เอา เป็นการพบกันพ้อกันคือเก่าครับ ยามมื้อเช้า ตลาดนัดบ้านท่าหลวง ตำบลท่าหลวง อำเภอตระการ จังหวัดอุบลราชธานี ปลาค่อใหญ่เรา ปลาค่อใหญ่ เราว่า ค่อน้อยก็มี ค่อใหญ่ก็มี ปลาดุกก็มี ขายโลจังได๋ล่ะหั่น โลละ 100 ขายโลละ 100 100 โลละ 100 อู้ มันซ่อนแต่ตัวใหญ่นี่แหละ ปลาจังได๋ ปลาสา ปลานา หน่อยเอาหน่อย บางใหญ่เอาใหญ่ ได้จักตัวละนี่ โอ้ย หลายตัว อู้ หลายตัว ทั้งคือกันตัดกัน 100 ละ ตัวงาม กลางก็มี ใหญ่ก็มี ใหญ่ก็มี 100 กบก็มี ปลาดุก กบเราหักขาแล้ว เดี๋ยวย่างเบิ่งสักก่อน อันแมงจีนูน เรากำลังนับ เรากำลังนับ ร้อยเท่าได๋ซุมื้อนี้แมงจีนูน 140 ขายถูกอยู่ดอก ร้อยละ 40 แต่ว่า เออ ไปดู ร้อยละ 40 หันมาเบิ่งทางผู้ประทาน ปลาแดก ปลาร้า ปลาค่อ ทางนี้ก็มีคือกันปลาค่อ ตัวใหญ่ๆ งามๆ ปลาแดกป่น เขาเอิ้นปลาแดกหยังแท้ๆ น่ะ ปลาแดกบด ปลาแดกป่น ปลาแดกบด ปลาแดก ตัวนี้ปลาแดกตอน มีน้ำแหน่จักหน่อยหนึ่ง เอ้า ตอนหน่อยตอนใหญ่ บักม่วง ขนมไส้อึ่ง เอามาขาย ซื้อมาได้ไส ซื้อมาได้ไส นี่ดิ ไสคือบ่เห็นอึ่ง ฮะ มันเบิดล่ะ โอ้ อึ่ง บ่ทันอึ่ง เบิด เอ้า อันข้าวโพดต้ม ข้าวโพดนึ่ง ตอนร้อน เออ ผู้เก่าเจ้าเดิมแล้ววะ เราได้ผักมาขายนำพร้อม ฉะนั้นแน่ เอา เนื้อครับ เนื้อใหม่ๆ สดๆ ใหม่ๆ สดๆ เป็นพวกอาหารสำเร็จครับ เป็นยำ เป็นต้ม เอา ทางนั้น ปิ้งย่าง ทางนี้เป็นลาบเด้อครับ ลาบขมต้มแซ่บ ลาบขมๆ ต้มแซ่บๆ เพิ่นว่า เอา พาย่างเบิ่งครับ ไข่ เออ มีหลายรุ่น มีหลายรุ่นหลายเบอร์ โอ้ มาย่างใหม่ๆ สดๆ ไก่ย่าง ปลาย่าง ปลาเข็งนะครับ มันจวดๆ เลย โอ้ มันจวดๆ อ๋อ ทางนี้เป็นผักย่างอ่างหญ้า อู้ มาเบิ่งเห็ดงาม เห็ด อุ้ย เบิ่งทางนี้ เอ้า ลูกค้า แถมแหน่แล้ววะ โอ้ย ดอกใหญ่ๆ งามๆ นะครับ เห็ดเฟือง เห็ดเฟือง เห็ดฟาง เนาะ ผู้ใดมักแนวใดก็ซื้อเอาแนวนั้น เนาะ บ่เอาแล้วว่าเห็ด ดอกใหญ่ๆ งามๆ เอา มาแลงคือเก่าแล้วหั่นล่ะ คือเก่าคือเดิมเนาะ หมากม่วงหมากมัน ผักหนาม เห็ดนางฟ้า เห็ดนางรม บกน้อยก็มีพี่น้อง เอาแนวบกน้อย บกน้อย เอา ฝนตกขึ้นไม่ได้เบิด บกน้อยแล้วว่า แม่นปะล่ะ เอาไปปิ้ง เอาไปปิ้ง กบธรรมชาติหรือกบเลี้ยง กบธรรมชาติ กบธรรมชาติ แต่ว่าปล่อยไว้ เขาปล่อยไว้ เขาปล่อยไว้ เดี๋ยวพ่อใหญ่ลาบไก่บ้าน ลาบไก่หมกปลาคอเลี้ยงหาซื้อมาจะปล่อยไว้ตามธรรมชาติ ไก่มด ไก่มด เราปล่อยไว้ตามธรรมชาติ แต่ว่าฝนตกมันออก ไก่มดได้ เบิดแล้วบ่ ขายจังได๋ล่ะหั่น 50 บาทเนาะ เอาไข่เด้อครับ อาหารชั้นสูง ไข่ อาหารชั้นสูงตัวนี้ จานละ 50 บาท 50 บาทแล้ววะ แม่น พอสิของเราอยู่งามอยู่ สวยๆ งามๆ เอา ทางนั้นฮวก ของเฮาบ่มีฝนบ่ นำเฮาบ่ โอ้ เรียบร้อยเลยหั่น เรียบร้อยครับ ไปหมกไปนึ่งโลด ไข่มดแดง แม่น ปูย่าง เอา ปลาตอกปลาทูก็มี หน่อไม้ครับ หน่อไม้สด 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 เอา จัดไป เอ้ย กล้วย กล้วยก็คักคือกัน เอาพวกหอม กระเทียม ปลาแดกปลาร้ามีเด้อครับ พริก พริก มีฮอดขนม อ้าว มีฮอดขนม อ้าว พริกป่น ข้าวคั่ว เออ แนวนั้นก็มีแล้ววะ อ้าว เออ ของความม่วน งั้นถ้าบ่มีเพิ่นละบ่แซ่บเด้อหั่น เอา เอา ปลา พริก พริก เขือเทศ เขือเทศ ผักย่างอังหญ้า อู้ ของอยู่ของกิน เอา พาย่างเบิ่งยาวๆ ครับ พาย่างเบิ่งยาวๆ อู้ เสื้อผ้าอาภรณ์ เอา ลงทุนจักซาวแหน่ แต่ว่าเน้นปลาเด้อ เอาน้ำ เอาถุงหนึ่งก็ได้ เดี๋ยวหาเบิ่งเงินก่อน เออ จะไว้ใช้เงินก็ได้ พอได้ขายอยู่เนาะ เอา มาเบิ่งข้างนี่ ทุเรียน อ้าว 100 100 ก็กินได้ 100 ก็อิ่มได้ เห็นบ่ ลูกกำลังเป็นตาฮักตาฮัก เฉพาะแต่แปะ เอา นี่แหละครับ เริ่มถูกลงมาแล้วครับ ผู้ใดอยากมาหาซื้อกินครับ ตลาดนัด เบิ่งทาง เป็นพวกเส้นนะครับ เส้นก๋วยจั๊บ เส้นก๋วยเตี๋ยว ฮอทดอก ลูกชิ้น ปลา ไก่ ไข่ คือเก่า มันใส่ใบว่าสองเทื่อ กินกับ มันบ่ นี่ เครื่องใส่ รถน้อยเนี่ยมันก็บ่จับ อู้ ยางมัดผม หลาย นี่ครับ พวกซอก แปรงถูผ้า มะเขือ มะเขือบักโม่ 20 บาท แล้วเฮ็ดเป็นถุง ถุงละ 20 ถุงละ 20 อันนั้นก็ 20 คือกันบ่ อันนั้นก็ 20 มะเขือก็ 20 เอา ทางนี้ลาบเป็ด คือเก่าเขาเริ่มต้น 40 บาทแล้ววะ เอา นี่ครับ ใหม่ๆ สดๆ เฮ็ดกับนี่ ขายกับนี่ เอา ทางนี้ผักครับ ผักแบบหลาย มันแก้ว มีมันแก้ว นี่นะครับ ตลาดนัดบ้านท่าหลวง ตำบลท่าหลวง อำเภอตระการพืชผล จังหวัดอุบลราชธานี ไข่มดแดง มีไข่มดแดง มีขี้ยาง คักหลาย แบบงามๆ เราบ่ได้ใส่แป้งเลย เราบ่ได้ใส่แป้งเลยครับ แม่นครับ เราบ่ใส่แป้งเด้อ เราเฮ็ดแบบธรรมชาติ ธรรมชาติ เอ้า ผู้ใดมักแนวใดซื้อแนวนั้นครับ ผู้ใดอยากแนวใดก็ซื้อกิน เอ้า พามาทางพี้ ไก่ทอด คือเก่าแล้วหั่นล่ะ คือเก่าคือเดิมแล้ว ทอดใหม่ๆ สดๆ ทอดใหม่ๆ สดๆ แบบแซ่บแล้วอะ มีทุกไส้ 20 15 10 ซื้อ 40 บาทก็แถมพร้อมแล้ววะ ครับ ครับ มาคือ หนังงัวก็มีแล้ววะ มันเป็นหนังงัว บักไอ้ เขาเอิ้นหยังก็บักแข้งน้อย บักอันเขือเทศน้อย เขือเทศน้อยๆ เอาไปใส่ตำครับ เอาไปใส่ตำ นี่นะครับ เบิ่ง ตลาดนัดบ้านท่าหลวง ตำบลท่าหลวง อำเภอตระการพืชผล จังหวัดอุบลราชธานี พาย่างมาเบิ่งของซื้อของขายแบบบ้านๆ เป็นพวกผักย่างอังหญ้า กำละ 10 แล้ววะ กล้วยหวีละ 20 หวีละ 30 ผักรวมสดๆ ใหม่ๆ จ้า เอา ผักรวมสดๆ ใหม่ๆ แล้วว่าแม่นความเล่านั่นยังสดๆ ใหม่ๆ อยู่ ใหม่ๆ เก็บแล้วก็มา เก็บแล้วก็มา ต้มผักขี้ยาง อ๋อ ต้มผักขี้ยาง เอาไปอ่อยไฟเลยครับเด้อ โอ้ย ปลา ปลาบืนฝนตกแล้วอ่ะ ตัวบักใหญ่ โอ้ย มีฮอดบักขามแล้ว เป็นบักขาม เป็นข้าวต้ม ดอกแค ประเภทซุป ซุปเห็ด แกงขี้เหล็ก ข้าวเหนียวดำ ข้าวก่ำ ข้าวปาด เอ้า นี่นะครับ ส้มปอกส้มผักข้างนี่ มีฮอดป่น แกงหน่อไม้ก็มีแล้วอะ เอา เอา ของอยู่ของกินแบบบ้านๆ เฮานี่แหละครับ ของกินแบบบ้านๆ เอาทางนี้รางวัลครับ รางวัลที่ 1 เอา นี่แหละครับ ภาพบรรยากาศตลาด เห็ด เห็ดกำลังจะบาน ดอกตุ่มๆ ขายจั่งใดล่ะหั่น ถุงละ 50 จ้ะ ถุงละ 50 ถุงละ 50 แบบงามๆ ดอกใหญ่ๆ เอา พริกแดงๆ สดๆ กระเทียมใหญ่ๆ หอมใหญ่ๆ เอา แดงจึ่งขึ่ง เอา อึ่ง ซื้อมาจักบาทก่อนดิ 100 นี่แหละครับ อึ่ง 100 นี่นะครับ มาบ่ทันเพิ่น เพิ่นซื้อแล้ว อึ่ง ตอนนี้ของมีน้อย ของมีน้อย ก็เลยวางลงเบิดตับโลด ขายดีปานแจกฟรีเพิ่นว่า ครึ่งโลบ่นี่ ประมาณ ประมาณครึ่งโลนะ ประมาณครึ่งโลเนาะ เอา ครึ่งโล ประมาณครึ่งโล ก็โลละ 200 มื้อวันเสาร์ ข้อยไปอันโขงเจียมเนาะ เขาก็ขายอันโลละ 200 เท่านั้นได้ เขาขายบ่แพง พอซื้อกินอยู่ ไข่ก็มี บ่ไข่ก็มี ก็แล้วแต่เฮาสิเลือกเอา แต่ว่ามา บัดท่านี่อยู่ตลาดนี่ โลละ 400 บัดท่านี่ แม่น โลละ 400 แม่น มันแล้วแต่อันหม่องมัน ลางหม่องก็ขายแพง ลางหม่องก็ขายถูก แต่ว่า 100 มันพอ โลละ 200 พอซื้อกินอยู่ แต่ว่า 400-500 มันโพดไป มันโพดไป